구청골 벚꽃길 이덕재 구천개곡 심리길은 구비구비 꽃잔치다. 호수와 어우러진 춘삼을 꽃의 향면 아스라 함우 시비롱 깜빡하면 늦어리 북뱅산로 오르막도 북꽃이 만발이다. 고갯마루 올라 보면 꽃하늘도 일품이라 오르막 꽃에 취해서 숨차는 줄도 몰랐네 이십년 전 선지자가 희사해 조성된 길 해가며 쑥쑥 자라 어느새 명품 반열 한치 앞 못 보는 눈을 더 크게 뜨고 싶다. 구청골 벚꽃길 이덕재 구천개곡 심리길은 구비구비 꽃잔치다. 호수와 어우러진 춘삼을 꽃의 향면 아스라 함우 시비롱 깜빡하면 늦어리 북뱅산로 오르막도 북꽃이 만발이다. 고갯마루 올라 보면 꽃하늘도 일품이라 오르막 꽃에 취해서 숨차는 줄도 몰랐네 이십년 전 선지자가 희사해 조성된 길 해가며 쑥쑥 자라 어느새 명품 반열 한치 앞 못 보는 눈을 더 크게 뜨고 싶다. 구청골 벚꽃길 이덕재 구천개곡 심리길은 구비구비 꽃잔치다. 호수와 어우러진 춘삼을 꽃의 향면 아스라 함우 시비롱 깜빡하면 늦어리 북뱅산로 오르막도 북꽃이 만발이다. 고갯마루 올라 보면 꽃하늘도 일품이라 오르막 꽃에 취해서 숨차는 줄도 몰랐네 이십년 전 선지자가 희사해 조성된 길 해가며 쑥쑥 자라 어느새 명품 반열 한치 앞 못 보는 눈을 더 크게 뜨고 싶다. 이 시각 세계였습니다. 이 시각 세계였습니다. 이 시각 세계였습니다. 이 시각 세계였습니다.